비가 쏟아지는 서울의 밤거리를 헤치며 달려가던 나는 갑자기 예은의 손에 이끌려 택시 안으로 끌려 들어갔다. 얘야, 얘나. 제발, 나랑 같이 가자. 시골로. 할머니 집에 예은의 목소리가 떨리고 있었다. 그녀의 눈에는 평소의 장난기 대신 절박한 무언가가 스며들어 있었다. 나는 멈칫했다. 우리는 대학 시절부터의 절친이었다. 서울의 번잡한 캠퍼스에서 함께 웃고 울던, 서로의 비밀을 공유하던 친구. 그런데 왜 갑자기? 시골. 왜? 너 갑자기 왜 그래? 내가 물었지만 예은은 대답 대신 내 손을 꼭 쥐었다. 그 손의 온기가 이상할 정도로 가슴을 울렸다. 택시가 출발하자 창밖으로 스치듯 지나가는 네온사인이 그녀의 얼굴을 비추었다. 예은은 창가에 기대어 속삭이듯 말했다. 집에 가면 모든 게 달라질 거야. 나한테는. 기차가 출발한 지 3시간째. 우리는 제주도 근처의 작은 마을로 향하는 버스에 올라탔다. 서울의 소음이 멀어질수록 예은의 표정은 점점 밝아졌다. 여기, 우리 할머니 집이야. 어렸을 때 매년 여름에 왔어. 바다 냄새, 감귤나무, 그리고 그 끝없는 들판. 그녀의 말투는 어린아이처럼 순수했다. 나는 웃으며 고개를 끄덕였다. 예나, 나의 예은. 그녀는 항상 이렇게였다. 세상의 무게를 잠시 잊게 해주는 마법 같은 존재. 대학에서 우리는 같은 문학 동아리에 속해 있었고 밤늦게까지 카페에서 소설을 쓰며 시간을 보냈다. 그녀의 글은 항상 감정의 파도가 치는 듯했다. 예은아, 내 소설처럼 살아봐. 내가 장난스럽게 말하면 그녀는 웃으며 너랑 같이라면 가능할지도 라고 대답했다. 그 말들이 이제 와서 돌이켜보니 단순한 우정이 아니었음을 암시하는 듯했다. 버스가 마을 입구에 도착했을 때 해가 저물어가고 있었다. 공기 중에 섞인 흙냄새와 바다의 짠기. 예은의 할머니 집은 언덕 위에 자리 잡은 오래된 한옥이었다. 문을 열자 할머니의 따뜻한 미소가 우리를 맞이했다. 예은아, 예나야. 오랜만이구나. 들어와. 밥 차려놓았어. 할머니의 목소리는 부드러웠지만 그 안에 깃든 세월의 무게가 느껴졌다. 저녁상에는 갓 지은 쌀밥과 제철나물, 그리고 갯벌에서 잡은 조개구이가 놓여 있었다. 우리는 마루에 앉아 밥을 먹으며 할머니의 이야기를 들었다. 요즘 젊은이들은 서울로 다 올라가서 마을이 점점 쓸쓸해지네. 예은이 너도 예쁜 예나랑 같이 왔으니 다행이야. 할머니의 말에 예은이 쑥스럽게 웃었다. 그 웃음 속에 나를 향한 특별한 시선이 스쳤다. 나는 가슴이 살짝 저렸다. 왜일까? 단순한 친구의 감정인가? 밤이 깊어지자 우리는 지붕 아래 방에 누워 이야기를 나눴다. 창밖으로는 별이 가득한 하늘이 펼쳐져 있었다. 서울에서는 볼 수 없는 순수한 밤하늘. 예나야, 고마워. 너랑 오니까 마음이 놓여. 예은의 목소리가 어둠 속에서 흘러나왔다. 나는 그녀의 어깨에 머리를 기대며 말했다. 나도. 그런데 왜 갑자기? 무슨 일 있었어? 그녀는 한참 침묵하다가 작게 속삭였다. 엄마가 나 결혼하라고 압박해. 서울로 돌아가면 소개팅부터 시작이래. 하지만 난 그런 거 싫어. 그 말에 나는 몸을 일으켰다. 예은의 눈에 눈물이 고여 있었다. 예은아, 왜 나한테 안 말했어? 그녀는 내 손을 잡고 떨리는 목소리로 말했다. 너한테 말하면 더 아플 것 같아서. 너는 내 가장 소중한 사람이니까. 그 순간 방 안의 공기가 무거워졌다. 예은의 손이 내 뺨을 스쳤다. 부드럽고 따뜻한 촉감. 나는 본능적으로 그녀의 손을 잡았다. 나도. 너 없인 안 돼. 말이 튀어나왔다. 우리는 서로를 마주 보았다. 그 눈빛 속에 오랜 시간 쌓여온 감정이 피어올랐다. 친구. 그 이상이었다. 예은의 입술이 살짝 떨렸다.
예나야, 그녀의 목소리가 갈라졌다. 우리는 천천히 가까워졌다. 입술이 스치듯 닿는 그 순간 세상이 멈춘 듯 했다. 부드럽고 달콤한 키스. 제주의 밤바람이 창문을 두드리는 소리만이 들려왔다. 그 후 우리는 서로를 껴안고 누웠다. 말없이 그냥 안아주는 그 시간이 영원처럼 느껴졌다. 다음 날 아침 우리는 마을을 산책했다. 예은의 손을 잡은 채로. 그녀의 손은 작고 따뜻했다. 마을 사람들은 우리를 보며 미소 지었다. 예은이 친구. 예쁜의 누군가의 말에 예은이 웃었다. 하지만 그 웃음 뒤에 불안이 스쳤다. 여기 사람들은 아직도 옛날 생각이 강해. 나 같은 애가 이런 감정을 이해할까? 그녀의 말에 나는 고개를 저었다. 우린 괜찮아. 함께라면 우리는 바다로 향했다. 제주의 검은 현무암이 바다를 안고 있는 그곳에서 우리는 맨발로 물가에 섰다. 파도가 발을 적시는 느낌이 우리의 마음처럼 자유로웠다. 예나야, 여기서 살까? 할머니 집에서 예은의 장난기 어린 말에 나는 웃었다. 좋아. 나도 서울 싫어졌어. 하지만 그 평화는 오래가지 않았다. 오후에 예은의 핸드폰이 울렸다. 엄마였다. 예은아, 언제 돌아와? 소개팅 잡아놨어. 좋은 집안 애야. 예은의 얼굴이 창백해졌다. 나는 그녀의 등을 토닥였다. 괜찮아. 말해. 내 마음대로. 그녀는 전화를 끊고 나를 보며 말했다. 엄마가 알면 어떻게 될까? 나 용기 내야 해. 우리는 할머니에게 솔직히 털어놓기로 했다. 저녁에 마루에 앉아 할머니 앞에서 예은이 말했다. 할머니, 저 예나를 좋아해요. 친구가 아니라 더 깊이. 할머니는 놀란 눈으로 우리를 보았지만 곧 부드럽게 웃었다. 사랑이라. 그건 세상에 가장 아름다운 거야? 하지만 세상은 아직 준비가 안 됐어. 조심히 해. 할머니의 말은 따뜻했지만 그 안에 숨겨진 현실의 무게가 느껴졌다. 그날 밤 우리는 다시 서로를 안고 잠들었다. 하지만 꿈속에서 예은은 울었다. 가지마, 예나야. 그녀의 중얼거림에 나는 더 세게 안았다. 제주의 밤은 아름다웠지만 우리의 앞날은 불확실했다. 서울로 돌아가면 모든 게 변할 터였다. 아침 햇살이 한옥의 종이창을 뚫고 들어오자 우리는 일찍 일어났다. 예은이 먼저 부엌으로 달려가 할머니와 함께 아침을 준비했다. 갓 쪄낸 떡과 신선한 과일, 그리고 제주 특산의 한라봉 주스. 예나야, 먹어봐. 이 맛, 서울에선 못 느껴. 예은의 미소가 밝았다. 우리는 마루에 앉아 밥을 먹으며 계획을 세웠다. 오늘은 마을 축제에 가자. 제주의 전통 춤이 있어. 할머니가 추천한 그 축제는 마을 사람들의 유대감을 확인하는 자리였다. 우리는 손을 잡고 언덕을 내려갔다. 길가의 감귤 나무들이 열매를 주렁주렁 매달고 있었고 공기 중에 퍼지는 꽃향기가 우리를 감쌌다. 축제장은 활기찼다. 부채춤을 추는 아낙네들, 타악기를 두드리는 소년들. 우리는 군중 속에 섞여 춤을 따라했다. 예은의 손이 내 허리를 감쌌다. 재미있지? 그녀의 속삭임이 귓가에 스쳤다. 그 순간 세상의 모든 걱정이 사라지는 듯했다. 우리는 함께 웃고 함께 춤췄다. 하지만 축제 중에 예은의 사촌 오빠가 나타났다. 예은아, 여기 있었어. 엄마가 전화했어? 빨리 돌아오라고. 그의 말투는 가벼웠지만 눈빛에 호기심이 스쳤다. 그는 나를 보며 물었다. 이쪽은? 예은이 서둘러 대답했다. 대학 친구, 예나야. 같이 놀러 왔어. 오빠는 웃으며 좋아, 같이 놀자라고 했지만 그의 시선이 우리 손을 스치듯 훑었다. 불편한 기운이 스멀스멀 피어올랐다. 축제가 끝난 후 우리는 바닷가로 피신했다. 검은 모래사장이 발밑에 펼쳐진 그곳에서
예은이 말했다. 오빠가 이상하게 봤어. 걱정돼 나는 그녀의 손을 잡았다. 괜찮아. 우리 일인데 하지만 내 마음속에도 불안이 싹 텄다. 제주의 이 작은 마을은 아름다웠지만 그 안에는 보수적인 시선이 도사리고 있었다. 할머니의 말처럼 사랑은 아름답지만 세상은 아직 준비되지 않았다. 우리는 바다를 보며 이야기를 나눴다. 예은의 어린 시절 이야기. 여기서 자랐어. 학교에서 친구들과 놀고 할머니랑 감귤 따고. 그런데 서울로 가서야 나 자신을 알게 됐어. 내가 여자를 좋아한다는 걸 그녀의 고백에 나는 가슴이 아렸다. 나도 그래? 너 만나기 전엔 몰랐어. 이 감정이 뭐인지. 저녁에 돌아오니 할머니가 우리를 기다리고 있었다. 오늘 축제 어땠어? 재미있었나? 할머니의 미소 뒤에 피곤한 기색이 보였다. 우리는 할머니의 이야기를 들었다. 젊은 시절, 할아버지와의 사랑. 그땐 전쟁 후라서 사랑하는 것도 사치였어. 하지만 우리는 버텼지. 할머니의 말은 우리에게 용기를 주었다. 그날 밤, 우리는 할머니의 옛 사진첩을 뒤적였다. 검은 흰 사진 속 할머니는 젊고 아름다웠다. 할머니도 특별한 사랑을 했어요. 예은의 질문에 할머니가 웃었다. 모든 사랑이 특별해. 내들처럼. 그 말에 우리는 서로를 보았다. 눈빛으로 주고받는 약속. 하지만 다음 날 뜻밖의 일이 벌어졌다. 예은의 오빠가 다시 찾아왔다. 이번엔 엄마와 함께. 예은아, 왜 전화 안 받아? 소개팅 때문에 서울로 가야 해. 엄마의 목소리가 날카로웠다. 예은의 얼굴이 창백해졌다. 엄마, 저 안 할래요. 엄마가 소리쳤다. 무슨 소리야? 내 나이 되면 결혼해야지. 그 친구 예나? 왜 데려왔어? 엄마의 시선이 나를 향했다. 예은이 앞으로 나서며 말했다. 예나는 제 중요한 사람이에요. 방안이 얼어붙었다. 할머니가 중재하려 했지만 엄마의 분노가 폭발했다. 중요한 사람. 무슨 헛소리. 너 미쳤어? 오빠가 나를 보며 속삭이듯 말했다. 너희들. 그럴 줄 알았어. 축제 때 봤어. 그의 말에 예은이 떨었다. 오빠, 제발. 엄마와 오빠가 떠난 후 집안은 침묵으로 가득 찼다. 예은이 울음을 터뜨렸다. 미안해, 예나야. 다 내 탓이야. 나는 그녀를 안았다. 아니야. 우리 탓이 아니야? 사랑이잖아. 오할머니가 차를 타오며 말했다. 가족은 시간이 필요해. 하지만 버리지 마. 사랑을. 그날 밤 우리는 서로를 꼭 안고 누웠다. 제주의 바람이 창문을 두드렸다. 하지만 우리의 마음은 폭풍 속에 있었다. 서울로 돌아갈까? 여기서 버틸까? 선택의 갈림길이었다. 예은의 눈물이 내 어깨를 적셨다. 너 없이 못 살아. 이 그녀의 말에 나는 더 세게 안았다. 이 사랑이 우리를 시험하는 시작이었다. 며칠이 지나 마을 생활에 적응하려 애썼다. 우리는 할머니와 함께 감귤밭을 관리했다. 손에 묻은 흙냄새가 우리의 뿌리처럼 느껴졌다. 예은이 웃으며 말했다. 여기서 살자. 작은 집 하나 짓고 나는 고개를 끄덕였다. 좋아. 함께라면 어디든. 하지만 전화벨이 울릴 때마다 불안이 스쳤다. 엄마의 메시지, 돌아와. 용서할게. 예은은 읽지 않았다. 대신 우리는 바다로 갔다. 파도 소리가 우리의 대화를 삼켰다. 예나야, 나 은혜가 필요해. 그녀의 키스가 이번엔 더 깊었다. 감정의 파도. 제주의 바다가 증인이었다. 시간이 흘러 제주의 여름이 깊어갔다. 우리는 할머니 집에서 지내는 나날을 즐겼다. 아침이면 함께 시장에 가서 생선을 사고 오후에는 들판을 걸으며 이야기를 나눴다. 예은의 미소가 점점 밝아졌다.
여기서 자유로워. 서울에 압박이 없어 그녀의 말에 나는 동의했다. 마을 사람들은 우리를 재은이 친구로 불렀다. 그 안에는 호기심이 섞여 있었지만 아직 의심은 없었다. 우리는 조심스럽게 손을 잡고 다녔다. 할머니의 눈빛이 우리를 지켜보는 듯했다. 사랑은 조용히 키워야 해 꽃처럼 할머니의 조언이 가슴에 새겨졌다. 하지만 평화는 깨졌다. 어느 오후 마을 회관에서 소문이 돌기 시작했다. 예은이 그 친구랑. 이상해 누군가의 속삭임이 예은의 귀에 들어왔다. 그녀의 얼굴이 창백해졌다. 오빠가 말한 모양이야. 축제 때 본 걸 나는 그녀를 안심시키려 했지만 내 마음도 무거웠다. 저녁에 예은의 핸드폰에 익명의 메시지가 왔다. 너희들 마을에서 나가. 창피하게 예은이 울었다. 왜? 우리가 뭘 잘못했어? 나는 분노가 치밀었다. 무시해. 우리 사랑이잖아. 하지만 그 메시지는 시작이었다. 다음 날 시장에서 누군가의 시선이 차가웠다. 할머니가 말했다. 시골은 좁아. 소문이 빨라. 조심해. 우리는 산책을 줄이고 집안에서 시간을 보냈다. 예은이 책을 읽어주었다. 그녀의 목소리는 부드러웠다. 한국 고전 소설 춘향전처럼. 사랑은 운명이야. 극복할 수 있어. 그녀의 말에 나는 웃었다. 우리도 춘향처럼. 하지만 현실은 달랐다. 예은의 엄마가 다시 연락했다. 이번엔 오빠를 통해. 예은아, 오빠가 말했어. 너희들. 그게 사실이야? 당장 서울로 와 치료받아. 치료라는 단어에 예은이 무너졌다. 엄마가 날 미치광이 취급해. 나는 그녀를 껴안았다. 아니야. 우리는 정상적이야. 사랑이잖아. 그날 밤 우리는 할머니에게 모든 걸 털어놓았다. 할머니가 눈물을 글썽이며 말했다. 내 젊었을 때도 비슷했어. 할아버지가 아닌 다른 사람을 사랑했지. 하지만 세상이 용납 안 해서 포기했어. 너희들은 포기하지 마. 할머니의 고백은 충격이었다. 그녀의 눈빛에 후회가 스쳤다. 할머니, 예은이 손을 잡았다. 우리는 그날 가족의 의미를 새롭게 생각했다. 한국의 가족은 강하지만 때론 사랑을 가로막는 벽이 된다. 다음 날 우리는 마을을 벗어나 작은 등산로로 갔다. 제주의 한라산 기슭, 녹음이 우거진 길, 여기서 숨 쉬작. 예은의 말처럼 공기가 맑았다. 우리는 나무에 기대 앉아 미래를 그렸다. 서울로 돌아가서 우리 집을 꾸려. 작은 아파트에서. 하지만 예은의 눈에 그림자가 드리웠다. 가족이 용납할까? 고조는 그날 저녁에 왔다. 오빠가 홀로 찾아왔다. 예은아, 엄마가 울어. 너 때문에. 그의 말투는 차가웠다. 예은이 반항했다. 오빠도 알잖아. 이게 내 사랑이야. 오빠가 나를 노려보았다. 너 때문에 예은이가 망가져. 서울에서 멀쩡히 살았는데. 그의 말은 칼날 같았다. 망가져. 우리는 행복해. 내가 소리쳤다. 오빠가 웃었다. 행복. 마을 사람들이 다 알아. 너희들 때문에 할머니까지 욕먹어. 그 말에 예은이 무너졌다. 오빠. 배신자. 오빠는 문을 쾅 닫고 나갔다. 집안은 적막했다. 예은이 울며 말했다. 다 내 탓이야. 예은아, 미안해. 나는 그녀를 안고 속삭였다. 아니야. 오빠가 우리를 배신한 거야. 그 밤 우리는 서로의 상처를 보듬었다. 제주의 별이 우리를 내려다보았다. 사랑은 아름다웠지만 배신의 아픔이 스며들었다. 다음 날 우리는 결심했다. 서울로 가자. 하지만 함께 할머니가 우리를 배웅했다. 강해져. 사랑은 이겨. 버스에 오르며 예은의 손을 잡았다.
제주의 풍경이 멀어졌다. 하지만 우리의 여정은 이제 시작이었다. 서울로 돌아온 후 우리는 작은 원룸을 빌렸다. 대학 친구들의 도움으로. 하지만 소문은 따라왔다. 예은의 엄마가 학교에 연락했다. 딸을 데려가. 교수님의 시선이 변했다. 예은이 울었다. 포기할까? 나는 고개를 저었다. 안 돼, 우리 사랑이야. 우리는 카페에서 일하며 버텼다. 예은의 글쓰기가 위안이 되었다. 그녀의 소설 속 주인공은 우리처럼 사랑을 지키는 여자였다. 서울의 겨울이 다가왔다. 차가운 바람이 거리를 스치고 우리는 원룸에서 서로를 의지했다. 예은의 건강이 나빠졌다. 스트레스 때문이었다. 예나야, 나 지쳐. 그녀의 창백한 얼굴에 나는 가슴이 찢어졌다. 병원에 데려가니 의사가 말했다. 휴식이 필요해. 가족 지원이 하지만 가족은 멀어졌다. 예은의 엄마는 연락을 끊었다. 오빠의 메시지만 가끔 왔다. 포기해. 정상적으로 살아의 그 배신의 메아리가 우리를 괴롭혔다. 우리는 산책으로 마음을 달랬다. 한강변, 눈 쌓인 길을 걸으며. 기억나. 제주에서 처음 키스한 날 예은의 미소에 나는 웃었다. 영원히 잊지 않을게. 우리의 사랑은 여전했다. 부드러운 손길, 속삭임. 하지만 외부의 압박이 커졌다. 예은의 동아리 친구들이 소문을 퍼뜨렸다. 레즈비언. 진짜 그 시선에 예은이 고립되었다. 나는 그녀를 지켰다. 무시해. 우리만의 세상이야의 할머니의 편지가 위로가 되었다. 제주에서 기도해. 너희 사랑이 꽃피길. 고조는 크리스마스 이브에 왔다. 예은의 엄마가 갑자기 나타났다. 원룸 문 앞에서. 예은아, 따라와. 집으로. 그녀의 눈은 붉었다. 예은이 떨며 말했다. 엄마, 저 예나랑 함께 할게요. 엄마가 소리쳤다. 그게 무슨 소리? 내 인생 망칠 거야? 오빠 말 들었어. 너희들. 역겹다. 그 말에 예은이 무너졌다. 엄마. 왜? 엄마가 나를 노려보았다. 너 때문이야. 예은이를 꼬드긴 거지. 나는 참지 못하고 말했다. 아니에요. 우리는 사랑해요. 진심으로. 엄마가 웃었다. 사랑. 그건 병이야. 치료받아. 그녀는 예은의 팔을 잡고 끌었다. 예은이 저항했다. 나요. 예나. 그 순간 예은이 쓰러졌다. 스트레스로 인한 발작. 나는 급히 119를 불렀다. 병원에서 깨어난 예은이 나를 보며 울었다. 미안해. 다 망쳤어. 엄마는 병실 밖에서 후회하는 듯했다. 하지만 그녀의 시선은 여전했다. 이게 내 선택이야. 오빠가 와서 말했다. 엄마를 설득할게. 하지만 너희들 헤어져. 그의 말은 또 다른 배신이었다. 예은이 속삭였다. 오빠마저. 왜? 나는 그녀의 손을 잡았다. 우린 강해. 이겨낼 거야. 퇴원 후 우리는 다시 제주로 갔다. 할머니의 품으로. 쉬어라. 세상은 천천히 변해. 할머니의 말처럼 우리는 회복했다. 감귤밭에서, 바다에서. 예은의 글쓰기가 다시 시작되었다. 우리 이야기 소설로 써볼까? 그녀의 눈빛이 빛났다. 나는 고개를 끄덕였다. 좋아. 세상에 알리자. 하지만 현실은 가혹했다. 마을 소문이 다시 피어올랐다. 서울에서 돌아온 애들, 그 관계로 우리는 고립되었다. 결정의 순간이 왔다. 예은이 말했다. 서울로 돌아가서 변호사 만나자. 법적으로 보호받을 수 있어. 한국의 LGBT 권리 운동을 알게 된 우리는 단체에 연락했다. 함께 싸웁시다. 그들의 지지가 용기였다. 엄마와의 대면도 시도했다. 카페에서. 엄마,
저희 사랑을 인정해주세요. 이은의 말에 엄마가 울었다. 어떻게? 내가 여자를, 하지만 그녀의 눈에 변화가 보였다. 시간이 필요해. 오빠는 침묵했다. 배신의 상처가 아팠지만 우리는 앞으로 나아갔다. 봄이 왔다. 제주의 벚꽃이 피었다. 우리는 다시 손을 잡고 걸었다. 사랑은 인내야. 이은의 말에 나는 키스했다. 부드럽게. 우리의 사랑은 시험을 견뎌냈다. 여름이 다시 제주를 물들였다. 우리는 할머니 집을 떠나 작은 집을 마련했다. 마을 외곽, 바다를 보는 곳, 우리 집. 이은의 미소가 영원했다. 엄마와의 관계는 서서히 풀렸다. 편지 한 장, 용서해. 내 행복 빌어. 오빠는 여전했지만 우리는 용서했다. 가족은 그렇게 배신의 아픔이 치유되었다. 우리의 일상은 평화로웠다. 이은의 소설이 출간되었다. 제주의 속삭임. 우리 사랑 이야기. 이 책으로 누군가 위로받길. 서점 낭독회에서 그녀의 목소리가 떨렸다. 청중의 박수가 쏟아졌다. 감사해요. 제 파트너 예나 덕분입니다. 그 말에 눈물이 고였다. 세상이 조금씩 변했다. LGBT 커뮤니티의 모임에서 우리는 이야기를 나눴다. 당신들처럼 우리도 버텼어. 할머니의 마지막 날, 병상에서. 너희들 잘했어. 사랑 지켰구나. 그녀의 손을 잡고 우리는 울었다. 장례식 후 제주의 바다에 그녀의 유골을 뿌렸다. 할머니, 감사해요. 바람이 속삭이듯 대답했다. 시간이 흘러 우리는 결혼식을 올렸다. 한국의 법이 허락한 작은 서약식. 친구들, 엄마, 오빠까지. 축하해. 오빠의 말에 예은이 웃었다. 고마워, 오빠. 우리의 키스는 증인들의 박수 속에. 제주의 석양이 우리를 비췄다. 그 풍경, 들판, 바다, 서로의 손, 영원한 기억. 사랑은 드라마틱했다. 고통, 배신, 눈물. 하지만 그것이 우리를 더 강하게 만들었다. 제주의 사람들처럼 뿌리 깊은 인간성으로. 우리는 계속 걸었다. 손잡고 영원히.